నమస్కారం. ఈరోజు శ్వాస వ్యవస్థకు సంబంధించిన వ్యాధులైన సైనస్, ఆస్తమా, న్యూమోనియా, బ్రాంకైటిస్, క్షయ అంటే దీన్ని టీబీ అంటాం. వీటితో పాటు జనరల్గా వచ్చే జలుబు, దగ్గు ఇవి మాత్రమే కాకుండా కరోనా వంటి వ్యాధులు కూడా రాకుండా లేదా వచ్చిన తర్వాత వాటిని నివారించుకోవడం కోసం యోగాలో ఉండే అద్భుతమైనటువంటి క్రియల గురించి నేర్చుకుందాం. ఆ క్రియలే నేతి క్రియలు. ఈ నేతి క్రియలు అనేకం ఉన్నప్పటికీ అందరూ చేసుకోవడానికి అనుకూలంగా జలనేతి, సూత్రనేతి అనేటువంటి 2 క్రియలు అందుబాటులో అందరికీ ఉన్నాయి. అవి ఎలా చేయాలో వాటి గురించి మనం నేర్చుకుందాం. నేతి క్రియ నాసికా రంధ్రాలను పరిశుభ్రం చేయడంలో ప్రత్యక్షంగా పాల్గొంటుంది. పరోక్షంగా గొంతు, చెవులు, కళ్ళు మొదలైన భాగాలకు వచ్చే వ్యాధులను నివారించడంలో అద్భుతంగా పనిచేస్తుంది. హఠయోగ ప్రదీపిక అనే గ్రంథంలో ఈ నేతిక్రియ గురించి ఎలా చెప్పబడింది? కపాల శోధిని చైవ దివ్య దృష్టి ప్రదాయిని జతృత్వ జాత రోగౌఘౌ నేతిరాసు నిహంతిచ. దీనివలన ఈ క్రియ వలన కపాల శోధిని అంటే కపాలము శుద్ధి చేయబడుతుంది, అంటే మెదడు శుద్ధి చేయబడుతుంది. దివ్య దృష్టి కలుగుతుంది. భుజాలకి పైన ఉండే అవయవాలకు వచ్చే రోగాలు శీఘ్రంగా నివృత్తి అవుతాయి. భుజాలకు పైన ఉండే అవయవాలు ఏమిటి? గొంతు, ముక్కు, కళ్ళు, చెవులు ఈ మొదలైన భాగాలన్నీ కూడా. ఈ విధంగా ఈ హఠయోగ ప్రదీపికలో చెప్పబడింది. జీవితం మొదటి శ్వాసతో ప్రారంభమై చివరి శ్వాసతో అంతమవుతుంది. జీవిత విధానం అంతా కూడా ముక్కు పనిచేసే విధానంపైనే ఆధారపడి ఉంటుంది. 2 ముక్కు రంధ్రాల్లో ప్రతి ఒక్కరికి ఏదో ఒక ముక్కు రంధ్రం ద్వారా మాత్రమే గాలి స్వేచ్ఛగా ఆడుతూ ఉంటుంది. ఆరోగ్యవంతునిలో ఇది 1.5 గంటల వ్యవధిలో కుడి నుంచి ఎడమకి, ఎడమ నుంచి కుడికి మారుతూ ఉంటుంది. ఈ క్రియ ద్వారా 2 ముక్కు రంధ్రాల్లో కూడా గాలి ఒకే విధంగా ఆడేలా చేయవచ్చు. దీనివల్ల కలిగే అద్భుతమైన ప్రయోజనాలు మనం తర్వాత వీడియోలో చూద్దాం. ఇది మీకు నిరూపణ కావాలంటే మీ వేలు ఇలా ముక్కుదరి పెట్టుకొని గాలిని విడిచిపెట్టినట్లయితే 2 ముక్కు రంధ్రాలు ఈక్వల్గా ఇప్పుడు పనిచేయవు అనే విషయం మీరు అర్థం చేసుకోవచ్చు. ఇప్పుడు ఈ నేతిక్రియలో 2 నేతి క్రియలు అందరికీ అందుబాటులో ఉన్నాయి, అందరూ చేసుకోగలము అని చెప్పుకున్నాం కదా. వాటిలో సూత్రనేతి, జలనేతి అనే క్రియలు ఇప్పుడు ఎలా చేయాలో చూద్దాం. ముందుగా జలనేతి అనే క్రియ గురించి నేర్చుకుందాం. జలనేతి పాటు తీసుకొని అందులో ఉప్పు కలిపిన గోరువెచ్చటి నీరు తీసుకుంటాం. క్రియలో చూపించిన విధంగా కుడి చేతితో పాటు పట్టుకుంటాం. పాటు యొక్క గొట్టం లాంటి భాగాన్ని కుడిముక్కు రంధ్రంలో ఇన్సర్ట్ చేస్తాము. ఎడమ చేతిని వెనక్కి కొంచెం ముందుకు వంగి తలను కొంచెం పక్కకి ఉంచి పాటుని ఎత్తి పట్టుకోవడం వలన నీరు కుడిముక్కు రంధ్రం నుంచి ఎడముక్కు రంధ్రం ద్వారా కిందకి వస్తూ ఉంటుంది. ఈ క్రియ చేసినప్పుడు గాలిని నోటి ద్వారా తీసుకోవాలి. ముక్కు ద్వారా తీసుకుంటే నీరు గొంతులోకి వెళ్తుంది. పాట్లో నీరు పూర్తి అయినంత వరకు ఈ విధంగా చేస్తాము. పూర్తయిన తర్వాత పాట్లో వేరే వాటర్ తీసుకొని కుడివైపు ఎలా చేసామో అదేవిధంగా ఎడంవైపు కూడా చేయాలి. క్రియ అయిపోయిన అనంతరం ముక్కులో ఎటువంటి వాటర్ డ్రాప్లెట్స్ లేకుండా ముక్కును బాగా చేదాలి. కుడి ఎడమ ముక్కు రంధ్రాలను చెవులు మూసి బాగా చీది తర్వాత కపాలభాతి ప్రాణాయామం లేదా క్రియ చేయాలి. వాతావరణ పరిస్థితిని బట్టి, శరీర ఆరోగ్య స్థితిని బట్టి ఈ క్రియలు చేయవలసి ఉంటుంది. కాబట్టి క్రియల గురించి బాగా అవగాహన ఉన్న యోగ శిక్షకుని ఆధ్వర్యంలోనే మాత్రమే చేయండి. ఇప్పుడు సూత్రనేతి గురించి నేర్చుకుందాం. సూత్రనేతి ట్యూబ్ని తీసుకుంటాం. ట్యూబ్కి ఒకవైపు ఓపెన్ అయి ఉంటుంది, ఒకవైపు క్లోజ్ అయి ఉంటుంది. క్లోజ్ అయి ఉన్న భాగాన్ని కుడిముక్కు రంధ్రంలో ఇన్సర్ట్ చేస్తాం. అది అంగిట్లోకి వచ్చిన తర్వాత కుడి చేతితో బయటకు తీసి క్రియలో చూపించిన విధంగా ముందుకి వెనక్కి మూవ్ చేస్తాం. దీనివల్ల కుడిముక్కు రంధ్రం, నాసికా రంధ్రం క్లీన్ అవుతుంది. అదేవిధంగా ఎడంవైపు కూడా చేయాలి. పూర్తయిన తర్వాత నోటిలో నుంచి పైపును బయటకు లాగాలి. ముందు చెప్పిన లాభాలతో పాటుగా నిద్రలేమి సమస్య బాగా తగ్గుతుంది. పార్శ్వనొప్పి, తలనొప్పి నుంచి మంచి ఉపశమనం పొందుతారు. కానీ అనుభవజ్ఞులైన శిక్షకుల ఆధ్వర్యంలో మాత్రమే చేయండి. ఇప్పుడు చూపించిన ఈ సూత్రనేతి, జలనేతి క్రియలు
మీ యొక్క అవగాహన కోసం మాత్రమే. సొంతంగా ఎవరికి వారు సాధన చేయవద్దు. సుశిక్షితులైనటువంటి యోగ శిక్షకుల వద్ద కొన్నాళ్ళు అభ్యాసం చేసిన తర్వాత మీకు మీరుగా సొంతంగా చేసుకోవచ్చు. నమస్కారం. నేను మీ యోగా ఇన్స్ట్రక్టర్ కోటేశ్వరరావు శీల.